యేసుక్రీస్తు నామములో మీ అందరికీ వందనాలు. ఈ దినము దేవుని వాగ్దానము. యెహోవాను ఆశ్రయించుట మేలు. కీర్తనలోని మాట. ఆశ్రయము వల్ల భద్రత, క్షేమము కలుగును. అయితే మనుషులను ఆశ్రయించుట కంటే దేవుని ఆశ్రయించు వారు సిగ్గునందరు, నష్టపోరు. రక్త సంబంధముతో యాకోబు లాబాను ఆశ్రయించగా శ్రమ, సమయము వృధా ఆయను. దేవుడు అతడు నష్టపోకుండా 2 గుంపులు గలవానిగా చేసెను. ఈ దినము మేలు కలుగుటకై దేవుని ఆశ్రయిద్దాము. రాజులను ఆశ్రయిస్తే ఒట్టి చేతులే మిగులునేమో, నిన్నాశ్రయించిన నా జీవితములో ఏ మేలు కొదువలేదులే. నిన్నాశ్రయించిన నా జీవితములో ఏ మేలు కొదువలేదులే. ఆ యేసయ్యా ఏ మేలు కొదువలేదులే. నా అవసరాల కొరకు నీ